သာသနာတော်နှစ်2523ခုနှစ်ကောဇာတက္ကရာ1324ခုနှစ်ဒုတိယဝါလ္လဝါစုလ3ရက်2020ခုနှစ်စူလိုင်10ရက်ရန်ကုန်တိုင်းမယံကုန်းမြို့နယ်သာသနာ့ရေးဝန်ကြီးဌာနသာသနာတော်ထွန်းကားပြန်ပွဲရေးဦးစီးဌာနစံပုတိဗိမာန်တော်အတွင်ဆင်းရဲခြင်းမှပြုလုပ်အပ်သည့်ဓမ္မသဘေအခမ်းအနား၌မင်္ဂလာတောင်ညွန့်မြို့နယ်မင်္ဂလာစေအနန္တ၅ပါးဥဋ္ဌိတ်ထားလျက်ဘုရားမိဘများနှင့်ဥတည်ဆိုးတို့အားရည်စူး၍ဒေါ်လခင်မိသားစုကိုကျော်သိန်းစေဆိုင်ဤအမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်သောအနတ္တလက္ခဏတုတ်အနှစ်ချုပ်တရားဒေသနာတော်ဒီကနေ့ညဓမ္မသဘင်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံအာယုံပြုဂါတိကျူးဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုယူဆပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပကောတိဟိပိယပမေယံကာလံကရွန်တော်တိဒုက္ကရာဏိခေရံကတောလောကဟိတယာနာထောနမောမဟာကရုဏိကတတတ္တယောနာထောဝိနိယများစွာတတ္တဝါဤခြံသာစီပွားလိုလာတောင်းတဂုံပေါင်းခါသည်ဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကဘာအရေးအတွက်သင်္ချာတို့ဖြင့်တော်လဲအဘယ်မီယံရည်တဲ့တိုင်းသာဖော်ပြခြင်းကမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တံလောကဤအကျိုးစီးပွားအလုံးကအတိဒုက္ကရာဏိဥစ္စာအသက်ချေလက်အင်းကမေတ္တာကြီးမှသမိတာနှင့်တထာဇနီစွန်ညင်းကြီးဟုကျန်သီးထဝယ်50အစုအလုံးခဲ့ရင်တော်မူတော်ကိုကရွန်တော်ဖျားဖြစ်ရန်ဤတန်ကြိုးကိုအားထုတ်တော်မူရသည်ဖြစ်ပြီခေရန်လက်ချင်းမျက်လုံးအသက်ဆုံးလျက်နှလုံးစိတ်ဝံကိုရောဤပင်မခြင်းသို့ကတော်ဘဝတဏ္ဍန်ချိန်ခံများစွာရောက်တော်မူခဲ့ရရှာလိမ့်ပြီမဟာကရုဏီကတ္တတ္တဝါများယင်ဝဲသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောသန္တနာတသဝိနည်းများစွာတတဝါဤချမ်းသာစီးပွားလိုလာတောင်းတဂုံပေါင်းခါသည်ဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြောင်းမံကိုလျော့ပြီကရောယုကျူးရှိခိုးခြင်းသည်အတုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတတိအနတ္တလက္ခဏသုတ်အနှစ်ချုပ်ဘုရားမြတ်စွာဘုရားသခင်ကိုရောမြတ်သစ္စာဒေသနာဓမ္မစကြာတရားဟောပြီးတဲ့နောက်ပါရဏသီမြို့အနီးနားကဘေးမဲ့ပေးထားတဲ့ဣတိပတနတော်မှာပဲဣဇဝဂီတို့နဲ့အတူတကွဆက်လက်ပြီးတော့သတင်းသုံးနေတယ်သစ္စာဒေသနာကိုဝါဇုလပြည့်နေ့မှာဟောကြားပြီးတော့ဝါဇုလပြည့်ကျော်တရနေ့မှာထိုသစ္စာဒေသနာကိုပဲဆက်လက်ရှင်းလင်းဟောကြားခြင်းဖြင့်သစ္စာလေးပါးကိုဒုတိယပင်စဝဂီဖြစ်တဲ့ပင်စဝဂီထဲမှာပါတဲ့ဒုတိယယဟန်တော်ရှင်ဝပ္ပယသောတာပန်ဖြစ်သွားတယ်ဆက်ပြီးတော့မြတ်စွာဘုရားကနီလညွန်ပြဆုဆုံးမရှင်းလင်းဟောပြတဲ့အခါမှာလာပြီးကျော်၂ရက်နေ့ကျတော့ရှင်ဗတ္တိယလာပြီးကျော်၃ရက်နေ့ကျတော့ရှင်မဟာနာမလာပြီးကျော်၄ရက်နေ့ကျတော့ရှင်အတ္တစီလို့တရက်တပါတရက်တပါသောတပတ္တိမေသောတပတ္တိဖို့ရပြီးတော့သောတပန်ဖြစ်သွားကြတ
ตรุเยตระเตยอะไรหาไข่มาตัววิทิศาเตยเนี่ยบัดเดี๋ยวเราชี้ชี้นินดีตัวจับวิตันเนียสุราเลวามาชี้จารอบุมาเยเนี่ยอยู่ซาสุราเลวามาชี้จารอบุอเมียนมันบีรอตันเนียกินตัวจับวิลุดิลุบยอร์อเมียนมันบีรอตันเนียกินตัวจารเดอินซาเวสกิงอาบาบุ ตัวนั้นมาสี่นิดเดียวเจ็ดนิดเดียวกี่ลิตรเลยก็วางรู้สบิโรยาสับยาละว่าสุลาวิจงไงเนี่ยมาพอดีนัดดาเลขนาตัวกูสบิโรหัวจาราพิบะนัดดาเลขนาลุสุดเด็ดเช่นตัวนั้นเมื่อนัดดาเลขนาลุสุดเด็ดเช่น อาจารย์เดชีมาอาจารย์เดชีอาจารย์เนี่ยบัดเดียวขันงาบ้านเนี่ยบัดเดียวอาจารย์ยิ้มสวยมุกเป็นสาวกีรีมาชินีเดลูลาลุจะช่วยดีลูไม่ก่อนทุกอย่างเป็นสาวกีรีฮะตั้งแต่เดชีลูสุดเลยอาจารย์เดชีเกณฑ์ตัววิตอนเดวันเชลัยทานเนี่ยเดียร์เนี่ยมาเยเนี่ยยิ้มสาวกูไม่ชีรบุเอริลู ตอนเดวันพี่บีโร่อาจารย์เดชีเก่งกว่าตัวเรบุกุริโกนั่นแหละลักษณะตัวถ้าหัวบุลูดลาลุจะช่วยดีลูกเมื่อกี้ทุกอย่างที่เมื่อกี้เนี่ยบัดเดียบีโร่มาสิชาร์บยาจีหัวจับพี่เส้นทาราโร่มันเนี่ยเดชีก็โร่จะไม่เป็นไรเดี๋ยวมันเนี่ยตัวอัตมีมานาลุสุเรมานาเดียจันนี่ดีเร่ เดี๋ยวที่เนี่ยเสียงใจนี่ได้เด็ดมานาเดียดรู้มาจานี่ดีเลยเอริมานาเดียเปล่าเก่งสิน้องอ่ะนั่นแหละเรื่องนั้นเด็กกูเสียหอเรนุจิลูกสีทาร์เนาะแล้วจะนี่อาเป็นจีเมสโลชินนั่นแหละเรื่องนั้นลูกยาวไปไหมลูกนั่นแหละเจ้าหน้าคือเรื่องของเราหมอบุญยาสับยาอันนี้ใช่เอาดูกันเอานั่นได้ยอ วิปัสสนาญาณกูโตมีนไปเรื่อยๆวิปัสสนาญาณไม่บาเวเนเป็นแม่เป็นผู้มาไม่ยานไหนกูตอนเด็กปฏิเมตตอนเด็กปฏิโฟยาเรื่องอะไรวิปัสสนาญาณเนี่ยเป็นตัวเอริวิปัสสนาญาณเนี่ยได้ดาดีแต่การกามิเมตนาการกามิการกามิเมตผู้กูยาสินในเนี่ยวิปัสสนาเนี่ยได้ดาลเราเส้นมันยืนได้รู้หรือเปล่า ยันสุรางะเส้นเส้นไม่รีปูบีโร่ยินเจยินเจบีโร่ปูบีโร่เส้นเส้นลาเลยบ่เอ้าจะมองลูกนั่นแหละลักษณะตัวลูกสูบไม่รู้วิปัสสนาเส้นเส้นเด็กคือยศสัญญาถ้าเส้นเบี้ยวเลยตัวบ่เว้ยวิปัสสนาลูกสุรากูกะลักษณะรามนิกาวิปัสสนาวิปัสสนาเอไอโอนีอันนี้จะดูค่ะนั่นแหละลูกสูบเลยลักษณะตัวมาเว้ย อะไรลักษณะตัวมาสุราอันนี้ชาสุราบดุยลักษณะอะไรลูกสิยุนังขันารุยลักษณะเว้ยทุกข์สุราบดุยลักษณะอะไรสิฮอริยุนังขันารุยลักษณะเว้ยอันนั้นชาสุราเลบดุยลักษณะอะไรสิยุนังขันารุยลักษณะเว้ยลักษณะชูดองงานเนบีโร่ตัววัดยาวุชูมีนตงตาจายาเร เราตบาวัดยาวุชูเดสุระลักษณะชูรองานนี้ทีนี้มาลักษณะนั้นมีอยู่สิเดสุระไม่พบประมาณลักษณะก็ตบาวัลักษณะลูกคอร์เตยารมาเรามาดีดีโกเบลักษณะลีเรชีอินดิวิดิวเอการ์ดาริสติกลูกคอร์ตบาวัลักษณะโกเบมาตาลีเรสวาสุปทวีสุยมาเรตบาวพิอเรตบาวฮะโกเบมาตา อาวุธที่จะรู้วายรู้เนี่ยไม่ดูอ๋ออาวุธจะรู้ยูซีเลยเพื่อซีเลยสุดเลยมาตาลักษณะชีตีตัวจะรู้ปุ่มเอ็มบูยินเจสเซมูสุดเลยตัววาลักษณะชีวายจะรู้ตรงกันเบียดหามูทับบันเบียดหามูลูกชามูสุดเลยตัววาลักษณะชีเอริโกเป็นตัววาลักษณะลีริโกโกเป็นมาตาลักษณะลีริโกตัววาลักษณะลูกคอ แต่ยังหัวด้วยเลยสวัสดีตัวบ่าวว่าชูดองหัวด้วยละ
ဒီဘာဝလက္ခဏာကိုကြော်ပြီးတော့တစင်တဲ့ဘာမြင်လာတော့ဆိုတာမင်းညလက္ခဏာ။ဘာမင်းညလက္ခဏာဆိုတာယူနီဘာဆယ်ကရိုက်တာရစ်စတစ်ကိုခေါ်အများဆိုင်။ဆိုပါစို့အနိစ္စဆိုတာပထဝီနဲ့လဲဆိုင်တယ်ဒီဇောနဲ့လဲဆိုင်တယ်။အာဘောနဲ့လဲဆိုင်တယ်ဒီဇောနဲ့လဲဆိုင်တယ်ဝါယောနဲ့လဲဆိုင်တယ်။ဉာဏ်နဲ့နန္တရားတွေနဲ့လဲဆိုင်တယ်။ ဒုက္ခဆိုတာလည်းပဲသဘာဝတရားအလုံးနဲ့ဆိုင်တယ်အနတ္တဆိုတာလည်းသဘာဝတရားအလုံးနဲ့ဆိုင်တယ်အဲ့ဒါကြောင့်မို့အနိစ္စဒုက္ခအနတ္တလို့ဆိုတာဟာတာမင်ညလက္ခဏာအလုံးပုံဆိုင်အမှတ်သားလို့ဒီလိုပြောလို့တာပေါ့အေးအနိစ္စဒုက္ခအနတ္တလို့ဆိုတဲ့ဒီသဘာဝလက္ခဏာတာမင်ညလက္ခဏာကိုရှုမြင်ပြီးဆိုတဲ့အခါကျတော့မှဝိပဿနာဉာဏ်သဘာဝလက္ခဏာကနေပြီးတာမင်ညလက္ခဏာကိုတည့်ရောက်လာတယ်လို့ ဒီလိုပြောတာเนาะပါပါဘုရားဝိသုဒ္ဓိမြတ်မှာဘယ်လိုသုံးတာတော့ဆိုလို့ရှင်ပထမမှာဝိပဿနာလုပ်ငန်းကိုစပြီးတော့အထုတဲ့အခါမှာပစ္စတလက္ခဏာတဲ့အတိသီတော်ကိုယ်ပိုင်လက္ခဏာတွေကိုရှုမြင်ရတယ်အဲ့ဒါကယုတ်ကိုတွေ့တာနံကိုတွေ့တာယုတ်ကိုတွေ့တယ်နံကိုတွေ့တယ်ဆိုတဲ့အချိန်မှာ မမြဲတဲ့သဘောဆင်းရဲတဲ့သဘောအဆိုးမပိုင်တဲ့အနတ္တသဘောတွေကိုမတွေ့သေးဘူးမတွေ့သေးဘူးပထမစစချင်းတွေ့တာကပစ္စတလက္ခဏာအတိအသီးကိုယ်ပိုင်သဘောဝတရားတွေကိုတွေ့တာပြီးတဲ့အခါကျတော့မှသာမင်ညလက္ခဏာဘက်ကိုတက်သွားတာလို့ဒီလိုပြောတာတက်သွားတယ်ဆိုတာအသိဉာဏ်ကနေပြီးတော့အဲ့ဒီထီအောင်ရောက်သွား အသိဉာဏ်တိုးတက်သွားတဲ့အခါကျတော့သဘာဝလက္ခဏာသဘာဝလက္ခဏာကိုကြော်ဖြတ်ပြီးတော့တာမညလက္ခဏာဖြစ်အောင်အသိဉာဏ်ဟာရောက်ရှိသွားတယ်အဲ့ဒီကျတော့မှဝိပဿနာအလုပ်ကလမ်းကြောင်းပေါ်မှာဝိပဿနာအလုပ်ရဲ့ဝိပဿနာလမ်းကြောင်းပေါ်မှာပြည်ပြီးဝါရောက်လာတယ်လို့ဒီလိုပြောနိုင်တာပေါ့နော် ဉာဏ်စဉ်နဲ့ပြောမယ်ဆိုလို့ရှိရင်နာမရူပပရိစ္ဆေဒဉာဏ်တို့ပစ္စယပရိက္ခဉာဏ်ဆိုတဲ့ဒီဉာဏ်နှစ်ခုအဆင့်မှာကြာတယ်။သဘာဝလက္ခဏာကိုပဲသိသေးတယ်။တာမညလက္ခဏာမသိသေးဘူး။ယုံနဲ့နံကိုသဘာဝရှုထောင့်ကပဲမြင်သေးတယ်။နိစ္စဒုက္ခအနတ္တမမြင်သေးဘူး။သဘာဝရှုထောင့်ကမြင်ထားတဲ့ယုံနံတို့ဘာတွေရဲ့အကြောင်းကိုပဲသိသေးတယ်။ မမြဲတဲ့သဘောဆင်းရဲတဲ့သဘောအဆိုးမပိုင်တဲ့သဘောတွေကိုမမြင်သေးဘူး။သမသနာဉာဏ်ရောက်တဲ့အခါကျတော့မှမမြဲတဲ့သဘောတွေကိုသုံးသပ်မိလာတယ်။ဆင်းရဲတဲ့သဘောတွေကိုသုံးသပ်မိလာတယ်။အဆိုးမပိုင်တဲ့သဘောတွေကိုသုံးသပ်မိလာတယ်။သမသနာဉာဏ်ကထပ်တလဲနဲ့သုံးသပ်ပြလိုက်တဲ့အခါမှာဥရိယပြညာရောက်တဲ့အခါမှာပို့ပြီးတော့ပြက်ပြက်သားသားတစ်ခါမြင်လာပြန်တယ်ပေါ့။ဒီလိုဉာဏ်စဉ်ကအဲ့လိ
Erago, we better Nasura Damu. Takana Ramaniga, we better Nare. Tavawa deari, deari, deari go. Amada, shoot on a nebio. Niende, a dinian, the new, we better Nando Korako. Ero thought of Amphisid, we better Nanya. We better Nanya, which in and you go atolu, but a man saying, thought about him, thought about the pool, say out. Ello say about a kama. The Garagami met the Garagami pool, depo jarro. Hallo, Rosso, did we better Nan Lanya of Pian shower at the pool? Erodi, we better Naga, thought about him, thought about the pool, go yazi, that day we better Nade pool, Senya Navi do pure. โซโลราปูပြီးတော့ရှင်းလင်းပြတ်သားလာတယ်ပေါ့တခါတခါရာဂာမိမဲ့တခါရာဂာမိဖို့ရပြီးတဲ့အခါအနာဂာမိမဲ့ဖို့ရဖို့ရအတွက်တခါဒီဝိပဿနာပဲအားထုတ်ရတာအဲ့လိုဆက်အားထုတ်လိုက်တဲ့အခါကျတော့ပို့ပြီးတော့အတိညာနေဟာရှင်းလင်းပြတ်သားလာပြီးတော့အနာဂာမိမဲ့အနာဂာမိဖို့ရောက်သွားတာအေးနာဂာမိပြီးတဲ့အခါမှာအနာဂံပုဂ္ဂိုလ်ရဲ့ဝိပဿနာတခါဆက်ပြီးတော့ပြင်းရသေးတယ် အဲ့လိုမြင်လိုက်တော့မှအဲ့ဒီဝိပဿနာရဲ့အရှိန်အဟုန်နဲ့ရတ္တမဲ့ရတ္တဖို့ရပြီးတော့ကိလေသာတွေအလုံးကုန်သွားတာ
Era pinzawa giriya, todava, same as she did it. Tajamu, the Garaga, Saint, Naga, Saint, Jana, Saint, Yabuya, de. Palo Amaroso, di, we better not love her, Sabi Atuamabo. Era Jamolo, Nada Lakanado. We better not so that Lakanago, Dimiene, Adinian, the Mube, Tajamu, di Lakanadi, Povio, Shinin, Tatala, Yasavia, Nada Lakanado, Tahora. เออตามิญญะลักษณะဆိုတာอนิจจังทุกข์อนัตตะလို့ဒီလိုသုံးမျိုးပဲရှိတာအဲသုံးမျိုးကိုပဲထပ်ပြီးတော့ရှင်းဟောတယ်လို့ဒီလိုပြောရအောင်အဲ့လိုရှင်းဟောတဲ့အခါမှာကောင်းစဉ်တတ်ထားတာကအနတ္တလက္ခဏလို့ဘာဖြစ်လို့တတ်တယ်လဲလို့ဆိုလို့ရှင်မြတ်စွာဘုရားဒီတရားတော်ကိုစတဲ့အခါမှာရူပံဘိက္ခဝေအနတ္တဆိုစကားလုံးနဲ့စလိုက်တာ ဘာဖြစ်လို့ဒီစကားလုံးကစတော့ဆိုအနိစ္စတို့ဒုက္ခတို့ကဖျားမပွင့်ပဲရှင်းရှင်းလင်းလင်းဟိုသိတာသေးတယ်ပေါ့အနိစ္စဆိုတာတော်တော်လေးအစင်းမြင့်တဲ့အနိစ္စမြင်တာတော့မဟုတ်တော့ဘူးပေါ့နော်မှန်ပါဗျာမမြဲတဲ့သဘောလေးတွေကိုဒါတာမအပြင်းကြည့်မယ်ဆိုရင်ကိုယ်မျက်စိအောက်မှာပဲမမြဲဘူးဆိုတာလေးတွေကိုစဉ်းစားလို့ရတာပဲပေါ့နောက်ပြီးတော့ အစင်းမပြေဘူးဆင်းရဲတယ်ဆိုတဲ့သဘောလေးတွေလည်းစဉ်းစားလို့ရတာတို့တော့အနတ္တဆိုတာကြတော့ဒီအစင်းကိုရောက်ဖို့ဆိုတာအလွန်ခဲနေတယ်ဒါမို့အနတ္တလက္ခဏာဆိုတာဖျားပွင့်မှတိခွင့်ရတဲ့အားလို့ရသော်ပြမပွင့်ခင်တော့ကဘာသာရေးလောကကြီးတစ်ခုလုံးဟာအတ္တဆိုတဲ့အစွဲပေါ်မှာယက်တည်နေကြတယ် အတ္တဆိုတဲ့အယူဆကြီးတစ်ခုကိုယူဆတာပြီးတော့ဟောဒီအတ္တနဲ့ပဲတန်တရားကိုရှင်းပြတယ်ကံကိုလည်းရှင်းပြတယ်အတ္တဆိုတဲ့အယူဆနဲ့တန်တရားနဲ့ကံကိုရှင်းပြတာဣတိချုကတန်တရားတို့ကံတို့အယူဆတွေဟာဟိန္ဒူဝါဒမှာလည်းပါတော့ဗုဒ္ဓတရားတော်ကအဲ့ဒီကနေပြီးတော့ကူးထားတယ်ယူထားတယ်လို့ဒီလိုထင်ကြတယ်ခဏိတာရချင်းမတူဘူးဆိုတာကိုမစဉ်းစားမိကြဘူးပေါ့ ဟိန္ဒူဝါဒတို့ဗြဟ္မဏဝါဒတို့ကအတ္တပေါ်မှာမှီပြီးတော့ကံနဲ့တန်တရားကိုရှင်းပြတာဗုဒ္ဓကအတ္တဆိုတာမရှိဘူးဆိုတာကိုတိကျပြောတာအတ္တမရှိဘဲနဲ့အတ္တပေါ်မှာအခြေမပြုဘဲနဲ့တန်တရားတို့ကံတို့ကိုရှင်းပြတာအမေဓမ္မမတူညီတဲ့အချက်ကအဲ့ဒါကံဆိုတဲ့သကလုံးလေးတူတာနဲ့တန်တရားဆိုတဲ့သကလုံးလေးတူတာနဲ့တူတယ်လို့ဒီလိုမအောင်မေ့လေ အတ္တဆိုတာမရှိဘူးလို့တိတိပပညင်းပြီးတော့ဖြေထုတ်တာမြတ်စွာဘုရားပဲတပါးပဲရှိတယ်။တကယ်လို့အနတ္တဆိုတာအရေးကြီးလို့ခေါင်းတက်ပြီးတော့ဟောလိုက်တာဒီနေရာမှာ။အနတ္တတရားဟောလိုက်သဖြင့်တခြားဘာသာတွေနဲ့လုံးဝဆန့်ကျင်သွားတယ်အယူဆအရေးရမှာတခြားဘာသာတွေနဲ့လုံးဝမတူဘူးဆိုတာဟာ ဒီအနတ္တဆိုတဲ့စကားလုံးကနေထုတ်ဖော်ပြောတာเนาะဒါမြတ်စွာဘုရားရဲ့တရားတော်ကိုအနတ္တလို့ထင်ထင်ရှားရှားဟောကြားထားတာဖြစ်ပေမဲ့လို့လောကလူတွေဘာသာတရားတွေအားလုံးကအတ္တဆိုတဲ့အယူအဆကိုခိုင်ခိုင်မာမာကြီးစုပ်ကင်ထားကြတယ်ဒါကြောင့်မို့အနတ္တဆိုတာကိုလက်မခံဘူးတချို့တော်တော်များများအနတ္တဆိုတာကိုလက်မခံ နောက်တိုင်းကဘုရားကျောင်းစာနဲ့ပတ်သက်ပြီးတော့စာအုပ်တွေမြန်မြန်စွာရေးတဲ့မစ္စရိုက်စ်ဒေးဗစ်တို့ဆိုတာအတ္တအယူဆွဲကိုမြန်မြန်စွဲထားတဲ့အမျိုးသမီးကြီးပဲအတ္တအဆွဲကိုမြန်မြန်စွဲထားစွဲထားပြီးတော့သူတို့ဘာပြောတော့ဆို အနတ္တလက္ခဏာတုတ်ဆိုတာဘုရားဟောတာမဟုတ်ဘူးပေါ့ယဟန်နေကတီထွင်ထားတာလို့ဆိုပြီးတော့သူတို့ထင်မြင်ယူဆချက်တွေကိုဒီလိုရေးတယ်သူကဘာထောက်ထားပြတော့ဆိုအတ္တဟိအတ္တနောနာထောဆိုတဲ့စကားကိုထောက်ထားပြမြတ်စွာဘုရားဟောတယ်တဲ့အတ္တဟိအတ္တနောနာထောကဲအတ္တဟိအတ္တနောနာထောကြတော့ဘုရားဟောလို့သူဘာလို့ပြောတာတော့ အခုပြောတဲ့အနတ္တလက္ခဏာတော့ကြတော့ဘုရားဟောမဟုတ်ဘူးနောက်မှလို့သူဘာထောက်ထားပြောမှလဲအားလုံးက2500တောင်ကဟာရေးကြီးပဲအကုန်လုံး
เออกูที่ฮะกูยีเด็ดมาเวด้าเท่าท่ามันไม่ใช่ละเท่าท่ามันไม่ใช่หรอกไม่ยอมมุ่งสู่เลยนั่นแหละขนาดดอกกูไม่ยอมยังอันใดอันนั้นน่ะท้อสุดเลยขาดอะไรไม่ยอมเนี่ยลีบาปิโลรู้สึกนั่นท้องอะไรกันฮอกเกอร์ที่ยากขี้เบลีก่อนเออกูใจกลิ้นเนี่ยด้วยเนาะพยายามฮอกกูใจเนี่ยไม่ด้วยเนี่ยพยายามฮอกมุ่งฟูสุดเลยที่สกัดเลยที่ลูกพี่สุดจะเดียร์อันนั้นตัดที่ท่ามันจะดีเลยบ่ ผู้ราวาระบุตรเส้นลุ่นนั้นไม่ได้บีโร่มิมิเย่อายุสั้นหรือแทบบีโร่เย็นนี่ละล้ออันนี้มีอะไรบ้างบุตรเส้นลุ่นยิ้มเอ๋ใช่ฮัลโหลน้าวาระลุยีระบุกเอาหนีรึเปล่าไปเรื่อยๆก็วาระกูเปลี่ยนเลยเช่นเพียงฮอร์มาวกูวาระกูเพียงฮอร์ลุ่นสุดเลยใช้หมดดัดหางเราไม่เข้ามือบ้างอะไรอันนั้นน่าท้อ ยศพี่ไอ้เด็กมันมั่งอ่ะไอ้มิมิดามิมิดีด่าเลยมิมิเอ็กโกเวียลุสุดเลยที่ตมุดีเดชะชูดองานิพยอเดชะกาวปรมาจารย์ชูดองานิชีวิตาดูว่าบาปยอรุนเฮนูวารันเนี่ยสัตว์เดินได้เลยอัตตาหิอัตโนนาโตอัตตายูนิเวอร์เซสโซจิฮะอัตโนอินทิวิจูเอสโซเยนาโตโกเวอัตตาญาพยาจีเบลุทิลุพัตตาจัน อาจารย์นั่นมีอยู่สิ่งเดียวเฮนูวารามปรมัตตาสวัสดิ์คุอัตมาสวัสดิ์คุเนาะสีวะอัตมาจีวะอัตมาปรัตมาสุระบารมีอยู่ทาวราพยาจีอยู่เพียวเอริทาวราพยาสุระโซลุยีเรขาจารอแคปิเตลเลดานะเยียโซดาวุกาวเปรอมสุแคปิเตลเลดานะเวจีจีมีอะไรสุระเดบิบบ่เนาะ เอริยูนิเวอร์สโซสุดเลยสักหลงงูเลยเวทัวแคปิตอลเลดานะจีระเอร่าฮะปรมาตมะพันเซนเซนนี่กูยินยอนะเอริปรมาตมะกันเลยวิโรพันเซนไล่เดียขาจารมาดูดีนั่นเดียอารมณ์ตัดวารีเอตันนามาชีเดอัตตาเลียตาอินทิปิจูเอสโซลุคอร์ตบีบีอีบีบีอัตตาลีริชิจาเอริมาอัตตาสุเร พันเซนชินโซจิกันเลยบีโร่โซจิฮาร์อัตโนคนนั้นอินดิวิจูเอลโซลูคอร์อดีตที่มาชีเรอดาลีเรนาโตกูเกียเช่นเด็กคนนี้เป็นลูกที่ลูกได้เป็นคนสุดเนาะอันนั้นปมเจ็บปมเจ็บเสียยศสวัสดิ์สกุลนี้ได้เป็นกูเชื่อสิบเจ็ดท่านอะไรเล่นตัดที่ท้าพูดเราเก้าหน้าบ่เนาะ เอ้ยไปดูเรื่องมามากูมามามีบุหรี่ยี่จีดังอ๋อเขามีนั่นแหละขนาดเดิมเนี่ยประเดี๋ยวดูรู้ว่ามังคิสเต้พงศ์นี่ดีทวนทาร์เต้ตัวบ้าเลยดีตัวก็ยศสวัสดิ์ก็อาดาวาราบ้าเลยนาดาวารามหอบบาบูหลุดเดี๋ยวเดียวเลยเกิดท้าเลยด่าไอ้สาวดีพามีลูกศิษย์ตรีท้ามีบุหรี่เด็ดเดียวละเนาะ มาพายเนาะก็ทำชิวพัลลุชินเขาเนี่ยมาไม่กี่ยาวละเด็ดบ่กูเขาเนี่ยมากูไม่ปูนี่เพียงมาเล่าเรื่องบ่เนาะไอ้ก้ามีที่นั่นแหละขนาดลูกสาวยศพยากะนั่นแหละขนาดตัวกูนั่นได้ยังได้ไปกูเช่นเนี่ยข้ามาแต่ข้าที่ยังอันนี้สั่งชิวดองอ่ะเช่นเลยแต่ข้าที่ยังทุกข์ข้าชิวดองอ่ะเช่นพระเจ้าอันนั้นจะสุราอุเช่นเลยบีรบยาเรนี่ พับเลือดรู้สึกว่าเอริกเกอร์ลูรีเขาเนี่ยมาอาจารย์สุราสวยนะฮู้อาจารย์มาฮู้อันนั้นจะได้กินเนี่ยอาจารย์กูยิ้มไปเลยรีเจลเลอร์เดือดสุดเลยสกุลนี้พี่อาจารย์มีสุดเลยค่ะมาพาชิวรองานี่พี่อาจารย์รู้สึกอันนี้ชาชิวรองานี่พี่อะไรตัวข้าชิวรองานี่พี่อะไรเอริมาจีเนี่ยสับยาซาบีโร่เป็นสาวกีเรียกูอาจารย์มาฮู้สุราอุปโลชิมยา ขณะงาวันเนี่ยประเดี๋ยวเราบีโร่รูปแบบเบิกเขยนั่นท่าสักกันแล้วเนี่ยสักยันดูโจดีอาหะอาดามฮอบฟูโจดีอาหะนั่นด่าเอเนียนั่งมาท้องท่านี่เลยตัวเย่ด้วยของอาดามฮอบฟูแต่เป็นอาดาสุระบาหูพิจารณาเราโน้สุโลชิน อาจารย์เนี่ยปฏิบัติเราอลังเจ็บยันเนี่ยดูว่ามิวมิวด้วยข้อบีรบเยอะจ้าเลยแล้วที่ได้อยู่เบี้ยวไม่สุลุ่ยอาจารย์สุรา
ขณะกูจิ้งกูชี้โซนี่เลยอะยาขณะกูจิ้งกูอุโซนี่เลยอะยาหัวอัตตาลูกคอเลยขณะกูจิ้งกูปุถุวะอุโซนี่เราสุดที่อัตตาสิกาอุโซนี่เลยส่วนสิกุอัตตาไปตัวเจ้าก็อุโซนี่เลยส่วนยกุอัตตาเอร่าตามีลูกคอตามีสุระขณะกูจิ้งมาไปเชิงสีเลยปองเอริไปเชิงเลยอะมาเนี่ยแล้วแต่ดูรู้สึกยามาดูมีอะไร ที่เปลี่ยนสังขารหรือดูตีตัวอะไรขาดจะรอได้เปลี่ยนเลยเวียนงงเลยอะทวดตัวบีรอนับว่ามาคู่ตัวเลยเพราะว่าคู่ตัวเลยสุดสังขารมีว่าอภิยอดแต่มโหเป็นเด็กแก่กูขณะกูเรียกอัตตะเคลียร์ทวดตัวบีรอนับว่าเว้นจากเรื่องเปลี่ยนลุชินนะถ้าอัตตาที่ที่ไปสังขารนี่เนี่ยเราเปลี่ยนลุยาวะสังขารนี่เนี่ยเปลี่ยนลุยา แล้วสอบยาเลยสักการณ์นี้เนี่ยเราต้องนับไปตั้งวุฒิเดชสาบานกับเปลี่ยนเลยเนาะที่เป็นป่าดาวเวนิสโซลูชันดูดีเอาตีตัวลูชันอะไรโซโดมอสปิริตอัตตะเคลียร์เลี้ยบยาเลี้ยวเวียนงงเลี้ยบลิเซนเนี่ยคุยเพราะว่ากูอยากจะเชิงสาวเนี่ย within this book นับว่าจะตัวตัวเบียร์ซึ่งมันเป็นนี่ลูกเนาะเรียนเล่ามาว่าอะไรนะ within this book บัวกูโก้เลยตัว within this เนี่ยท่านนี่สักกูเองประมาณนี้จ้ารู้ไอ้โมก้าคนนี้ไม่เสียมือสุดแล้วเลยได้เลย within this เนี่ยดูเลยจ้าไอ้ตีตัวลูกเองก็เลยมีดีบารีเนี่ยตีลูกเองเลยเปลี่ยนคุยอะไรเนี่ยบ้านเนี่ยเราดีละ เอรีอยู่สวัสดีก็เชื่อเกรงกันล้านนี่ละพอเราที่อารอยาสโลชินคุติคุปวัสสุรายาวตัวนี้ปวัสติคุยาวตัวไอ้โมมาช่อช่อเช็ดเช็ดเล่าหนี้เลยยามบ้านหนี้เลยส่วนนั้นไอ้ปอมาเจ๊กจ้าเช็ดหนี้ละไอ้นั่นเลยปวัสติคุไม่พอไอ้นั่นจะเราลุยยาบาบยาเราไม่เจอเดือดกูเล็กกูอะไรเจอทำมัน กูเลยไม่เจอผู้เนาะเออเอรู้เพราะว่าเด็กคู่ยาวตัวเราไปมาที่พวกสงสารเนี่ยนับว่าเด็กคู่ว่าสาวเสียมันรู้เช็ดเช่นยาวตัวทีนี้มาอาจารย์สุระดูว่าบาบิโอรุสุขณะกูเรามาไปเชียงสีเลยไปเชียงสุระเอ็มมาไปเชียงสีเดี๋ยวเลยขณะกูยิ่งกูเลยไปเนี่ยดูสีเลยบ่ ไอ้ใบเนื้อดีกว่าที่ขณะกูยี่ห้องยิ่งเปียดตัวบีรอนแล้วขณะกูจะคุ้มสียาวตัวเลยที่เราตุยเดตุยดีวะไอ้เราตามีลูกคอเราหนีวัดดีขณะกูเรามาเมียสีนี่ไอ้นี่เลยสีดำเวชิมสุดดูเมียสีขณะกูเย่เอ็นเชนโซบีรอนเมียนี่ไทยดูพี่อาดากูยิ่งยิ่งบีรอนเปียดจ้าเลย แล้วเด็กขาบาดเจ็บรู้สึกการกระเล่าเสียเรื่องเล่าเด็กทำไมซาลาบดูว่าซาไอ้อัตตาเลียซาทีวีเชนจีลาบดูจีอัตตาจีลาเนาะอัตตาจีลาหัวเรียบเจ็บอะไรลงงานกันอะไรเล่าหนาบดูว่าเล่าดูอัตตาอะไรเล่าเด็กอารมณ์เล่าหนีละตัวเล่าหนีละลูกพี่ ตัวเมียสิ่งก็ต้องใช้เลยน้าก็ต้องใช้เลยนักข่าวก็ต้องใช้เลยเลี้ยงก็ต้องใช้เลยเล่าทางก็ตู้เลยฮะไอ้เราการกันลูกคนแต่นี่อาจจะกันได้อะไรก็เล่าตู้ลูกที่เราได้ไปอ่ะวิธีการสุดอ่ะไอ้เราเล่าทางเนี่ยจะคันซาตู้อะไรแบบตู้เวรวิธีการไอ้เราคันซาตู้เล่าตู้สุดแต่แกเอาสิ่งละล่ะลูกสุดอ่ะยังสอบยาที่อะไรอ่ะ กรรมตักการก่อนนาทีเราดูกูเราเดินลุ่มสามสิบกูกางกูเราเดินปุ๊บสามสิบกูอาจารย์สุรามสิบกูอาจารย์เดียบปอดาวูเบกเราเดินลุ่มยอดาเลยวิปากกัตตาสาวีเรก็จู่กูคันซาเรสุเรคันซาเรอาจารย์สุรามสิบกูจู่เดียบชิบอมูดาชิดเลยตัวดามาบ่าวดันดีเอวิดันดามาดัตนาตัววัดยัตเต็ปชินีรามยาดาชิดเดลุดิลุมีมะ ตะแค่กูนามาดัตนะมังกรเนี่ยมีลูกลูกพี่เราเนาะเอ้าเราจะบอกการกัสสุราเลยไม่ใช่วิริกัสสุเรขันธ์ธาตุเลยไม่ใช่
A data I got, see my song, yet there's a book, let me see. The Gayado, Yonanama, Yonin Naku, Bausa Lalo, Energy Chilla. Chilla Biro, Sagabio, eh? And I've loved ten shadows, solution. Robosur, say you play with cheaper. Robosur, say you demo, battery tet habido. Luade, Chelle, go be so tay. I do gonna say you got a Gabio, eh? Jolu Yarra, low day, guy near Dwara Lara, the Gabio, no set. Dilogo. Oh, you know, American Dwara, California, Jim. Sign a goo when Dwara de Kajara. I sign warm. Women in Luigi Yan. Yan is a poyo when Dwara work gun local. Nana yard of your light. Now bear Lu home, say Yogi at your. ดิโลหาမျိုးอ่ะရှိသေးတာเนาะအဲ့တော့ဇာတိစက်ယုတ်ကပြောနေစက်ယုတ်ထဲမှာဘာရှိတော့လို့ကဖြတ်ကြည့်လိုက်ဘာမှမရှိဘာဖြစ်လို့စကားပြောတာစီမံဖန်နှိထားတာတကူပေါင်းစားလိုက်လို့ ဖိုးကြီးတို့တဏ္ဍာမှာယုံနဲ့နံနဲ့ပေါင်းစားလိုက်တဲ့အခါကျစကားလည်းပြောတယ်စားတာတွေလည်းစားတယ်သွားလည်းသွားတယ်လုံလည်းလုံတယ်အဲ့ဒါကြောင့်မလို့တတ္တဝါလို့ထင်တဲ့အထင်ဖြစ်နေတာတကယ်ကတော့ယုံနဲ့နံပေါင်းစားလို့အေးနာယီလေးကလက်ပတ်သွားပြီးတော့နာယီအချိန်ကြတဲ့အခါမှာသူကပြောနေတယ်ဘယ်နှစ်နာယီဆိုတာကိုပြောနေတယ်ဒါဖြင့်ဒီထဲကဘာကောင်းကပြောနေတာတုံးလို့ဆိုပြီးတော့ဖြတ်ချီတွေ့မလားအကောင် เออไอ้อะไรเลยเว้ยบ่งี้รู้ปัณณังขันธ์กูเเละมาตะเกเลล่ะสู้ไส้จี้ไล่เลยสิอกองสรว่าตุ้ยมาหมอบูเด้อัตตะสรว่าตุ้ยมาหมอบูสีมันผันซินน่ะเด้ปกโกสรว่าตุ้ยล่ะหมอบูอารมณ์อโชจะป้องซะไล่เเละคําว่าอินนาจีผิดล่ะพี่รอสกาเปล่าดาดิบาดิถ้าดิปอล่ะฮะเด้เออ ဘုန်းကြီးတို့တွေရဲ့ခန္ဓာကိုယ်ထဲမှာဘယ်လိုပဲစကားပြောပြောဘယ်လိုပဲရည်ရည်ဘယ်လိုပဲငုံငုံဘာတွေပဲလုံနေနေဒီထဲမှာအတ္တဆိုတာမရှိလို့တုံညလို့ပြောတာစကားပြောသူဆိုတာမရှိဘူးငိုသူဆိုတာမရှိဘူးရဲသူဆိုတာမရှိဘူးအလုံးလုံးသူဆိုတာမရှိဘူးတကယ်တော့ယုံနဲ့နံနှစ်ခုပေါင်းစပ်ပြီးတော့ဒါဖြစ်သွားတာတဲ့အဲ့ဒါကြောင့်မို့လို့ခန္ဓာကိုယ်ထဲမှာဖြတ်ပြီးတော့ရှာကြည့်မယ်ဆိုရင်
ตัวเปียบิโรชาดลูเวบามาตุยมามโหภูเตตุยะตบาวะริเวตวาตุยเมสกาเปียวตุยชาตุยมามโหภูเอ้อจังมะลุตุญญะซอเดอะเดิบเวเนอนัตตะโหชินนิปอเอกามิอนัตตะลักขณะตุมะญะสอพะยากะอนัตตะโหพาชุดองกะฮอดะเลซอยทุกขะชุดองกะฮอ รูปังเบิกขเวอนัตตายะหันโนยุหะอนัตตาอัตตมะหุเตรูปินสาหิดันเบิกขเวอัตตาอภวิตาสิ้นซาโหนี้ตะคุไปไล่ติอีก้อมมีเตยุคโกอัตตะโลเปียวเมซุโลชิงเนี่ยนะหิดันรูปังอาบารายะตันโหเตยาดียุหะพยารานาราถีไกฏาเนนาราพระรมะไม่ใช่หรอกเด เอริอาบารายะဆိုတဲ့စကလုံးလေးနဲ့ပတ်သက်လာတယ်။တောင်မျိုးဆရာတော်ဘုရားကြီးကဖြားနာခြင်းလို့ရှင်းဆရာတော်ကြီးတွေကနာခြင်းလို့ပြန်တယ်။တောင်မျိုးဆရာတော်ကြီးကတော့ဖြားနာခြင်းဆိုတဲ့အဓိပ္ပာယ်ကိုပြန်တယ်။မာစီဆရာတော်ဘုရားကြီးကတော့အာဘာရာယကိုအဲ့ဒီအဓိပ္ပာယ်တွေဟာသူစိတ်ထဲမှာမှန်တယ်လို့မထင်လို့အာဘာရာယကိုဘယ်လိုပေးတော့ဆိုနှိပ်စက်ခြင်းဟာလို့မာစီဆရာတော်ကြီးပြောတယ်။ เอออาบารายะဟာဖြားနာတာလားထိခိုက်နစ်နာတာလားဖြားနာမှုနာကျင်မှုလားသို့မဟုတ်နှိပ်စက်တာလားလို့ဆိုရင်ကြီးမယ်ဆိုလို့ရှိရင်တော့အာဘာရဆိုတဲ့အဓိပ္ပာယ်ကအနာယောဂဆိုတဲ့အဓိပ္ပာယ်ပဲเนาะယုတ်ဟာနာရတဲ့ကျင်တဲ့ဖြားနာတတ်တယ်ဒါအဓိပ္ပာယ်တစ်ခု
Shoga Lugo Nisa Desra Lehodave. Ara David Nakulo Maro Mamau Todo di Abarasure Segaloha. Tolly said Male, Tolly said Sulu. Madonia Rory do Omegnin. We bought the Nanya Nepadella Cajaro. Anisa do, Doka do, Nata do, so the Eddie Tolly said Udura, no? Eddie Tolly said Emma, Avara do, so the Segaloni Bath. Edo Avara do, so the Segaloni, David, who Prince Ude Kama, Pago Prince Uronzo. Doga Lure Gili Abada Sure Shoga Pshinibi Solution Gugugu Mapai no Gudwaji and Dolomia Nimgau Misun Gudwaji and Dolomia Najin Kai Kai Tigan Nina Nimesun Dolomia Eddie Devego Yubido Atiri Bawa Seneca Diasa Devin Yoda Atiri Sura Kulochina lolo miyabu. Kulochina malo, kulochina lo nine jingo, malo nine jingo, psisi dadu, abara lo suro. Ta yoga se debe upiora. Nebagone ludiawa, dwajinesi, dwaluma miyaba. No? Kusana shida, sajana ne salo miyabu, lochina ne lolo miyabu. Now the kuabaro so, abada pratana. นาจินญ์ที่ไก่ชินเนี่ยนี่ก็อาจารย์ผิดรู้ยุคศีลนามาเว้เนาะเวรณาติญญาติงคาระวิญญ์ศีลนามาเว้รู้สึกเออเอาอาบาดะဆိုတဲ့အဓိပ္ပာယ်ကဒုက္ခလို့ပြောတာပဲဒုက္ခကိုယဉ်ညွတ်တာအဲ့တော့မာစီဆရာတော်ကြီးပြောသလိုနှိမ့်ဆက်တယ်ဆိုတာလဲဒုက္ခပဲနာကျင်တယ်ဆိုတာလဲဒုက္ခပဲသို့သောမာစီဆရာတော်ကြီးကနာကျင်တယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုသူကမမှန်ဘူးလို့တိတိလင်းလင်းဆိုတာ ဖုန်းကြီးတို့သဘောရကြတော့တောလေးစေတဲ့မှာပါဠိတဲ့ကြောင့်အာဘာဒဟာနာကျင်တယ်လို့ပြောလဲမှန်တယ်နော်ထိခိုက်နစ်နာတယ်ခုနကနှိမ့်ဆက်တယ်ဆိုတဲ့အဓိပ္ပာယ်ကပြောရင်လည်းပဲမှန်တယ်လို့ပြောရအောင်ဆရာတော်ကြီးကိုယ်တိုင်ပြန်ထားတယ်အဲ့ဒီဝိတ္တုဒိမေဘာသာပြန်ထဲမှာအာဘာဒတော့အဲ့ဒီမှာဆရာတော်ကြီးကိုယ်တိုင်ပြန်ထားတာဟုတ်လားနာကျင်ခြင်းဟောယောဂဝေဒနာဖြစ်ခြင်းလို့ပြန်ထားတာအ
Yau ha abara me. Nare. Yau ha kuba kuma swan nang lao. Swan yin tati mishibu. Na chene. Chana re. Chana nira ne aladran ture. Oh, di debe ne. Jume solution. No. Debe piaso jen na kuzalawa. Mare lu piolum yahu. No. Pero, Nachine Lue, Pian Pian, Chana de Lue, Pian Pian, Nisa de Lue, Pian Pian, Abarasura, Tokaya de Bo, Shimbiare, Lue, Tilukma. Then we don't even met Tony Sengu Chichi. Elima, Abara Dosa, David Lipa. Egami, Abaraya, Shisaro Yi Donada, Nachin Jenga. Yoha, okay, Ada solution, Yoha. Manayabu Manayabu lo solo re Pablo Ronzo Ada sore de bawa diaga Pain sura u Tukurai siman kangwera Pain sura pidi dojo Najimbu mapsisi ya hubo Tajamu abara sore toka yoda Ero di ada kana gojigo dua subai mo nini dada dua dube nani re haso Pablo lo subai mar Subai naimu Tilo solo rebo. Kanangama, dua duman nanira, kunara down gubiao, maguna illusion, blolo vira dua dubiao kumaro. Dumiao blolo ocho maro. Tajamolo Abaraya Sure debe. Najana webshi, piana rabe, pipi. Niseta webshi, debe aviano, silio bare, lobe, lobe, my amave. Babilo rose, Yoha. Nara de, jana de, nesa da de, taja molo, rupa, di yoha, akemi, ada lo solo jin, di yoha, manayabu, manesa yabu, oh, mapiana yabu,
ตัวเดียวเชื่อว่าน่าเชื่อนี่สินายดันรูปันอาบารายะตังโอเดียที่น่าเสียดายลาบีรับเยอะละแต่เรื่องกาวูร์ลาบีท่าซารูเบเอโอเมรูปันฮอดูเอโอเมรูปันมาฮอดีเชื่อเดียวที่ลูกพี่ที่ลูกไม่พี่เนี่ยลูกตู่เที่ยงชงนายจวนเสียไหมเด็กที่ลูกพี่ส่วนนายไม่นายอาวุบ ชาไหนมาชาไหนอาบุมาเปียสีอาบุดูข้าไม่ยาวอาบุมาโยกเลยอาตั้งนานมาเว้ย ดูข้าชิวดอกไหมเจ้าฮะนาราเดชนาเดนาราเจนายอมกาวุ มันเอาลูลูเลยไม่อยากพูดที่ลูกพี่อ่ะเนาะมันเอาลูลูเลยไม่อยากพูดไงอยู่เลยฮะตอนนั้นมามาพิสิมันน่าดีเนี่ยที่ลูกพี่อยากที่ลูกพี่อ่ะไม่รู้สิมันขังไว้ลูกยามันลาดูสิไม่อยากพูดเอ้อดูข้าชูดองกันนี่นั่นดาวพี่อ่ะอ๋อรูปันเบิกเขวีนั่นดารูปินสาฮีดันเบิกเขวีอัตตาอาวุธิดา นายดันรูปะอาบารายะตังโอเดียลาบิทัสสะรูเบเอโอเมรูปะฮอดูเอโอเมรูปะมาฮอดิติยันตมาสังโฆเบิกเวรูปะนัดดาเจ้าหานัดดาเลยแต่ตมาอาบารายะตังโอเดติถ้าจะมูลเจ้าหานาเรในเสดเลยนั่นสันลาบดีรูเบเอโอเมรูปะฮอดูเอโอเมรูปะมาฮอดิเจ้ากลิ้ว กุศลอะไรเชื่อเอาลุลุเลยไม่อยากพูดเปลี่ยนเปลี่ยนเลยลุลุเลยไม่อยากถ้าจะมูลุนัตตาลุที่ลุเปล่าละทุกข์ชูร้องอันนี้จะสับยังไงฮอร์เรนัตตาไหมทุกทีเวรนาโกเลเวติดใจฮอร์เรเวรนานัตตาเวรนาสระอารมณ์ที่จะได้ใส่ขันธ์สามมูลิตมีอยู่ไหมใส่เทมาพิบอลอะไรเปลี่ยนเชื่อหาเลขันธ์สาราไหม วันไหนเราเล่นขันธ์อะไรเว้ยชั้นอะไรเล่นขันธ์อะไรเว้ยเสียอะไรเล่นขันธ์อะไรเว้ยชั้นน่ะมูเล่หมอบูเสียมูเล่หมอบูสุราเล่นขันธ์อะไรเว้ยไอ้ขันธ์สามมูเวรนาเรียเล่เว้ยอาจจะมาหอบบ่าวูเด้อพอพี่เลือดร้อนส่วนเวรนาที่ได้ดีเนี่ยนี่แหละมาหอบไปเนี่ยเวรนาเขาเล่ที่กันนี่น่ะเบียสีได้แต่ทวารยาดีเว้ยไอ้เวรนาโกว่าเล่ทิ้งชั่วลุยยาลาลุสมียาบูกบเชื่อใจได้ไม่เชื่อลุยยาถ้าจะมูลุนัตตา เตียนยาสุราโอจิโอเตียนยาอันนั้นดาดูเรื่องสิ่งเดียวมาอายุนี่กูมีอะไรทานในเรื่องนี้มาปีดาพี่เลยมาเตียนยาเกาหลีสุโลชินที่รู้ว่าโอ้มาบีลาโลชินโอ้ที่รู้ว่ามาเตียนยาเกาหลีทานในเบียวจ้าอายุนี่กูมีอะไรทานในเรื่องนี้มาเอริมามูเตียนยาฮาเลเวอาจารย์มาฟูเลย พอพี่เลือดร้อนตัวเอริเดียร์เลียดีใจนี่ละมั่วตัวเลยอาบาระทุกข์ยาวนี่เลยนี่เสร็จนี่เสร็จขันนี่อะไรนี่เสร็จนี่เลยตัวกูได้อะไรนี่เสร็จขันอะไรพระเจ้านี่เสร็จขันนี่อะไรรู้สูรุ่งสิพี่ปีลาเลยรู้สิตัวเมียนี่ละมั่วเปียตัวแต่นี่เสร็จขันอะไรไปบ่แล้วเอริเดียร์เอาเลยเว้ย กูพิจารณาได้พี่เอาลูลูไม่อยากพูดเลยตัวดูเลยสั่งสอนในมุมมิสิวถ้าจะมูลูเตียนยาฮะนัดดาโอ้เตียนข้ารู้สุดเลยตัวว่าเดียร์เลยโอจิไลไหมดูเรื่องจันนารุลิสเสสอรารุจันเนตัววาเดียร์เลยอาลูฮาเลยเสร็จได้ดีอาลูฮาเลยนัดดาไหมพอพี่เลือดร้อนสุดตัวเลยมีเงินได้ไหมบุชิมุบยามูเรก้าในเสกขันยาราไหม ตัวเราเลยนี่จะได้ตัวเราเลยนี่จะขันยาเอ้ยก็ยี่อาดาส่วนนี่จะไม่ขันยาบุบ่เอ้ยนี่จะไม่ขันยาบุสมะอาดาคุณรู้นี่จะขันยาดีด้วยจังอาดาโมบุตัวเราโกรธงูเลยพิจิเนได้พิจิไหนกูไม่ใช่ยาบุได้จังโมลุติงคาราฮาเลยนัดดาวเฮ้ยอดีตใส่สุดเลยเวียนเลี้ยวไปจีโอเวียนน่ะนัดดา เวียนน่าอะไรอาดามเอาบูเลยพอพี่เลือดร้อนส่วนจีเวียนน่าอะไรแบบนี่เสกขันยาพานี่เสกทารุ่งเชื่อบีบยาทานี่เสกนี่ได้ไหมบ่ตัวกูรู้ว่านี่เสกขันยาเลยอาบาระ
เออแล้วนี่สักครั้งนี้ยายโยนิมกับกูก็พิจารณาได้ที่วันนี้เลยครับพิจารณาไม่ใช่กูแต่จะมาลุอันนั้นได้เลยเยอะสัก ฉันเล่นเล่นที่อ่อนลงที่อนาตาทุกข์ชูดองานในบีโรอนาตาโอเชียนเปียในละเนาะอนาตาโอเชียนเปียในละเอเรลูเชียนเปียปีเดียข้าจารอเนี่ยสอบยากะอนาตาหาเยจิโลอุดินบีโรอุดีบีโรเชียนเปียไปเมลูวิปัตนาสุระอเนสันเลมียาเมทุกข์เลมียาเมอนาตาเลมียา ต้องมีลมเย็นมาพิเศษเนาะต้องมีลมเย็นมาพิเศษแต่จะมาลุกเมื่อก่อนนี่เท่าเดียวเมื่อก่อนเท่าเดียวพี่เดียสุดาเป็นท่าเรือใดพี่รำมาบูตัวเล่นเนี่ยเส้นทางพี่เรามาแต่แกตัวจ้าลุกพี่เดียพี่เนาะแต่เก่งมีเนี่ยท่าไปคุยแกงามีเมย์เมื่อก่อนนึกคุ ไปเลยอยู่ซาจัดเลยไปเลยเบียวจัดเลยรูปันนิสังวะอานิสังวะโยดีอาหานิสาละอานิสาละสโลตุรุสินซาเลยเลนเนสินซาบีตีลูกพีเดอพีอานิสาวะพี่อาอานิสังพันเดลูกทีลูกพีละเนาะเอ็ดเดนลูกเจ็ดฮาลูกพีเดอพีมีมโหยาบุวิปัตนาญญ์เนี่ยยูดีอาเรียมเมียนาหูตุรุกุเรงวิปัตนาญญ์ชูบีรมเมียนทาระ เอ้าจะมาลุดรู้สิใช่ไหมเนี่ยเรียกสระเป็นมามาชามดูชามด้วยดีด้วยจ้ะฮู้ดัวอาบ้าวะมาพิเศษแข่งอะไรสิเนี่ยเราไม่ฮู้พิเศษปีเรียนน้ำมาเลยเว้ยแต่เนี่ยมาสู้เวทีสิเนี่ยเราไม่ฮู้ฮู้ดัวอาฮู้ดัวตันบอดีฮู้ดัวปฏิเวทีอาฮู้ดัวมาพิเศษแข่งอะไรอ๋ออาฮู้ดัวตันบอดี ฮู้ดัวปฏิเวทีอาฮู้ดัวมาพิเศษแข่งอะไรเจ้าเนี่ยอะไรเจ้าจะส่งลูกคู่เจ้าเมื่อกว่าสี่นี่ดามาฮู้เพนเนตันบอดีเจ้าเนี่ยอะไรเจ้าพิบบอลาอาฮู้ดัวสับเบเนียมาตุลสี่นี่ดามาฮู้สี่นี่เด็กแท้ก็ยูละยูปยาดามาฮู้เนาะสัวสุสังโอเรมาสังจูเรมาสังนังเลสี่นี่ดามาฮู้และเนี่ยสังจูเนี่ย สองอู่ว่ามาจะเส้นทางเลยสองอู่เล่นเนี่ยที่ขัดเด็กขามาที่ตั้งเนี่ยทั้งนั้นทั้งนั้นปีเดียวมาอะไรตั้งเนี่ยดีเทปยังเว้นตัวเราไม่ฮู้ตัวมูตันเนี่ยมาตัวสูบีรถปูนี่จะได้สีเราไม่ฮู้เออเราอาฮู้ตัวตั้งบอดีนักกว่าสีนี่เราไม่ฮู้เพ่ตั้งบอดีจะจังได้ใส่ลูกพี่ละเร่ฮู้ตัวจังได้ใส่ลูกพี่บอลลาบีเรนเอามาเลย ปฏิเวทีลงอาเปียกไปตัวเลยถ้าอันนี้สาหรับเปียกอันนี้สาสุดละเอร่าเปียกเนาะเอร่าก็ฮู้ดัวอาบาวะเทนานุสาบิจังกามาดิลุสุเรพิลลาบีเรนเอาไม่ใช่หรอกอันนี้สาประมาณเราไม่เยาว์ไม่เยาว์เนี่ยถ้าเราไปเปียกแกก็มี ในศาลาอันในศาลาเราสิโยดีอะไรก็ตัวดีเดียวชี้ไล่เด็กเข้ามาเป็นสาวกีเดียอันในศาลพี่ปีเดียวเจ้าตัวอะไรจีเป้ไม่ใช่ผู้สุราตัวตัวจ้ะเอารมณ์ยังสบายเสมอเลยเอริมันยังเรียกหาตุขาลาทุขาลาดูสุรทุขาวาพยาลุพี่จ้ะถ้าว่ารำยังนี่เนาะดาจินัสยานิบอ เย็นนี่จีนัสยาจีเป้พอมาเมียผู้สวดจีนัสยามังกรลุทุกข์มาพี่พระเจ้าทุกข์ลุกย้อนอะไรรู้สิพิมพ์บุพิมพ์บุกับกับปีโรน้องเชฟเป็นนี่ลุทุกข์ลุกย้อนนะถ้าว่าอุดยาเบียปฏิปีลนัตถินาทุกข์ลุได้แบบคนสุดอุดยาเบียสวดพิมพ์บุพิมพ์บุได้กันนี่เมียจะน้องเชฟเป็นเอาขันยาลุทุกข์ลุได้ลุกย้อนนะเนาะ ที่ดูข้าเบียร์อะไรดูข้าเรื่องส่วนอันนี้สาชูดองอะไรมันมีอะไรดูข้ามันมีอะไรดูข้าอ๋อดูข้าอะไรกันนะที่ชาสีเลยอันนี้สาลุดดีด้วยแต่จะมุลุสาบิจังก์มาสูทาร์เลยอันนี้สามีดูข้าเลยมีเนี่ยนัดอะไรมีเนี่ยลูกขึ้นเสกโคตรนะแล้วเด็กข้า
ยาสับยาเมียเนี่ยยามเป็นนารูปังอเนสังทุกขังวิปริณามัตถามะกาลานุตันตมนุปัตติโตอิตันมามะอิโตหามะตมิอิโตมิอัตตาเอรุลุมะเมียบุเสียเรจองเรเรตะวอชิเรยุติยะโก ง่าหาดูชูลุติ้นดอบามลาดีเมกงเมียเนาะง่าลุยอชูลุติ้นดอบามลาไม่ติ้นดอบูง่าเยอัตตาลุชูโกยอติ้นดอบามลาไม่ติ้นดอบูเด้อน้อยตันบันเดลุดิลุผีจ้าเนาะดาแล้วเวอนิจจังทุกขังชูดองกะณีบีอนิจจังชูดองกะณีอนัตตลักขณาโหพอชูไปดา คนเราเนี่ยทุกข์เล็กน้อยทุกข์ชูดองกันนี่วิโรอนัตตาอุยัสสัพยาเพียงชาอ่อนหอบยาเลยอะคุณดีจะก้าวเจอเนาะอเนกชาชูดองกันนี่วิโรอนัตตาอุยเพียงเช่นเดียวเช่นน่ะอนัตตาไปปออะไรมาเนตังเอตังมะมะอิโตหะมะตมิอิโตมิอัตตาสุระดีอดุยริกาอิตังมะมะสุระตนาเยอดุยอิโตหะมะตมิสุระมานาเยอดุย อิโตมิอัตตาสุระเดชิยะอดุยเอริอดุยตรงมาปัพพิสัตตยาตรงมิวยะอเมญณีโกดีเนี่ยมาရှင်းပြတာเนาะครับๆโยติอันเนี่ยปัตตะပြီးတော့အဲ့ဒါလို့ဟောတယ်လို့ပဲတခါဝေဒနာတင်ညာတင်္ခါရဝိညာဉ်ဆိုတာเนี่ยပัตตะပြီးတော့လေတခုစီတခုစီမြတ်စွာဘုရားအမေးတယ်မေးလိုက်တဲ့အခါမှာသူတို့သဘောကျထားတဲ့အတိုင်း ปิสาวกิริยาผีจ้ะเลยอนิสสาวาพะยาอนิสสาสุหิงทุกขะละทุกขะวาพะยาไอ้มะเมยภิโรซินเยะเดจ้องเล่ระเดตะโบชิเดเตียโกดีโลสุหิงงาหางาเวงาเยอัตตะเวโลชูหิงตึนโดวามะล่ะสอไม่ตึนโดวาพะยาโลผีจ้ะไอ้เมผีณีดาโกอะตรุเยวิปัตตะนัญญะยินตันถ้าอะเลเนถ้าซินซาภิโรเมสสาวพะยาก เมย์ภิโรเนณีดาสิสิณีดาไอ้สิสิณีเนี่ยตรุอ่ะอะไพลงณีจ๋าล่ะเวดาวิปัตตนาจิตสินตะคู่จิตณีดาลุเวติโลหมายอ่ะครับๆอะสิญญ์เนี่ยวิปัตตนาตะคู่ရှင်းตระเช่นอ๋อเมสสัพพะอะไรหลุขอหอบีเดะคาจ๋าเมสสัพพะบาเมนอกตะคาเมย์ดาก้าวมีเด ยุติเวรณาฤยุติเวรณาติญญาติงคาระวิญญ์ขันธ์5ပါးเนี่ยปัตติภิโรยุติยาฤหาเบรงะยุติยาပဲဖြစ်ဖြစ်อฏิกะยุติยาပဲဖြစ်ဖြစ်อคุปิสุปันရှိနေတဲ့ยุติยาပဲဖြစ်ဖြစ်อนาคตมาဖြစ်ပေါ်လာမဲ့ยุติยาပဲဖြစ်ဖြစ်กุตตันนามาပဲရှိတဲ့ยุติยาပဲဖြစ်ဖြစ်ตุญญตันนามาဖြစ်တဲ့ยุติยาပဲဖြစ်ဖြစ် จันทันเนี่ยยุติยาตีตาทินชาเนี่ยยุติยาပဲဖြစ်ဖြစ်တိမ်မွေးတယ်မတိတာမတင်ရှားတယ်ยุติยาပဲဖြစ်ဖြစ်အောက်တန်းကြတဲ့ยุติยาပဲဖြစ်ဖြစ်အထက်တန်းကြတဲ့ยุติยาပဲဖြစ်ဖြစ်ဝေးတဲ့နေရာမှာရှိတဲ့ยุติยาပဲဖြစ်ဖြစ်နီးတဲ့နေရာမှာရှိတဲ့ยุติยาပဲဖြစ်ဖြစ်ဟောဒီဆက်တမျိုးเนี่ยเนาะยุคสรว่าเบยุคเลยဖြစ်ဖြစ်လို့ပြောတယ်အဲ့ဒီยุติဟို เนตัมมะมะเนโตหะมะตะมินัมเมโตอัตตางาหาမဟုတ်ဘူးငါလည်းမဟုတ်ဘူးငါငါရဲ့အတ္တလည်းမဟုတ်ဘူးလို့ယထာဘူတံတမ္မပညာယထထပံဝိပဒနာဉာဏ်နဲ့ရှုမြင်ဖို့ရမြတ်စွာဘုရားကသွန်သင်ဆုံးမခိုင်လိုင်းပေးနေတာပေါ့ဒီတိုင်းမြင်အောင်ကြည့်လို့ပြောတာမင်္ဂနဲ့ဉာဏ်အမြင်နဲ့ကြည့် ထုတ်တူပဲဝေဒနာလဲအတိတ်ကဝေဒနာပဲဖြစ်ဖြစ်အခုပစ္စုပန်ကိုသိလိုက်တာနဲ့တပြိုင်နက်နီးယူပြီးအတိတ်ကဟာပဲဖြစ်ဖြစ်အနာကလာမဲ့ဟာပဲဖြစ်ဖြစ်ကုသနာငါဟာပဲဖြစ်ဖြစ်သူမြတ်တဏ္ဍာငါဟာပဲဖြစ်ဒူဒူပဲဒါတွေအကုန်လုံးเนาะအဲ့ဒါတွေကိုငါဟာငါငါရဲ့အတ်ငါပဲငါရဲ့အတ္တပဲလို့ဟိုငါဟာမဟုတ်ဘူးငါရဲ့ငါလည်းမဟုတ်ဘူးငါရဲ့အတ္တလည်းမဟုတ်ဘူးလို့မှန
ตัวหายุจังหัวตีชาจ่าตีสิตีปีดอกตบว่าจะเอาเตียนนาเลย
We did not think that in Kara, when you knew it, the Boja or Erlu, Diana, like. Come here, Erlu. Nalemo, Nalemo, Nay Adale, Mohulu. Mamanganga, Miena, be solution. Erlu, Mamanganga, Miena, the Juchisu, Valelu. Sura, yes of Yasabi. Ewan Patan, Bakui, Tudawa, Ria, Tawako. Tudawa, Sura. Tiago, Jabu Nawa. พระญาติก็จ้าหาได้ปกติเนาะครับเวทนาวะก็ไปဖြစ်ๆไม่จ้าผู้ไปเนี่ยไปหามากูบัญญัติเนี่ยโทรินไม่ได้ไหนมุสินทาริบุตรราโหลญัญจีได้ปกติต่อมาไปกูบัญญัติเนี่ยโทรินได้ไหนน่ะไม่รู้ถ้าจังหมดรู้ตุฏฐวะชื่อว่านายุมัตตายะเมเตียะเมเตียะตุฏฐวะอริยตาวะก็จ้าผู้นาวะชื่อ ตะเมษะจารย์ก็ญาติสวบญาเนาะอนันตุตีตุจําไปดูตะเมษะเนี่ยเต็นท่าละหมอกูจ้าละไม่จ้าปูเนาะเอ้อกูบัญญัติเนี่ยโทรินตีตาโหเปล่าอะกูจ้าတော့ญาติสวบญาฮ้อลูกจ้าผู้นามว่าฉิถ่าได้ปกโกหาเอวนปัตตันตุฏฐวาริยะตาวะก็บาผิดตรงซอรูปัตตมัยติไนเพ็งติ ยุติญาณนี่ผิดๆนี่ได้ตบอดญาณนี่ก้องๆเมียนล่ะได้อาการจ้ะรอยุติญาณพอมาแล้วเว้ยญิงงวยล่ะเด้ญิงงวยเด้สรว่าตายาหมู่ชาไม่ด้้วยหรอกถ้าเปล่าญิงงวยเด้สรว่าไม่ตายาหรอกหูรู้เปล่าเนาะไม่รู้จนเอาหูรู้จนนี่รู้ขัดตาหูเออไม่รู้จนเอาหูตรัตตาหมู่นี่ตะคาได้ไม่ใช่หรอกหูไนเพ็งนิตินิเวนิติสรว่า ประมาณญีงวยเลยลูกเปลี่ยนเนี่ยตู้เยสกะลงได้เปลี่ยนเนี่ยอศีเปียวมั้ยสิวิสรว่าวินดิสรว่ายะนี่วินดิสรว่าไม่อยากบ่ไม่อยากเราซอจินน่ะหมู่ไม่อยากตายาหมู่ไม่อยากเนาะเปียวชินหมู่ไม่อยากเราคราวนั้นก็ยกกลิ้งเนี่ยเปียวนี่ล่ะไอ้เปียวชินหมู่ไม่อยากเราคราวนั้นก็ยกกลิ้งโหจินน่ะไอ้จินน่ะหมู่ไม่อยากเราเปียวชินหมู่ฤจินน่ะหมู่ฤดาฤก็ไม่อยากเราหูเด้ เอ้อล่ะโหญีงวยเลยหลุเปล่าเนาะครับเอ้อล่ะโหญีงวยมาเอ้อล่ะหมอบ่เนี่ยญีงวยเลยสรว่าสิได้เลยประสักก็รอญีนี่ล่ะได้เว้ยเวน่ะดีหน้าเว้ยที่ยกกลิ้งได้เว้ยแล่ไปเวนี่ล่ะเอ้อล่ะจ้ะรอญีงวยล่ะหมอบูเด้ญีพี่รอเวนี่เนาะญีได้เลยทุกข์ทุกข์เนี่ยญีพี่รอดีหน้าเว้ยเวเลยจอมมาลุเนี่ยเอ้อนิพพานะติญีงวยเลยสรว่า ตายาเสียหาชาไม่ด้้วยหรอกเปียวเนาะจิตนัสเสียหาชาไม่ด้้วยหรอกกูจิตนัสเสียไม่ด้้วยหรอกกูส่วนปิดไล่ขึ้นน่ะบ่ด่าหอดดาบ่อก้าวไม่ชื่อหรอกกูส่วนปิดออกมาบ่เป็นเนี่ยมาจิตนัสเสียไม่ชื่อซอในเป็นเนี่ยดิในเป็นดันวิริสติไม่ด้้วยหรอกกูเนี่ยญีงวยลาดิด้วยจังไอ้ยุทธยาบ่เวรณาติญญาติงคาระวิญญ์สรแล้วขันธ์ฤาบ่มาไม่ด้้วยตาหรอกกู เออนิพพานะติญีงวยเลยสรว่าบ่ฮู้ပြောတာတော့ဘုန်းတော်တို့ကအဲ့ဒါဝိပဿနာဉာဏ်အစင့်မြင်ဆုံးရောက်သွားတာပြောတာဝိပဿနာဉာဏ်အလုံးကိုယဉ်ညွန့်ပြီးတော့နိဗ္ဗာန်တည်းသင်္ခါရတွေပေါ်မှာလောကကြီးငွေသွားပြီးတာယာမှုရှာမတွေ့တော့ဘူးသင်္ခါရကင်းသွားတဲ့သင်္ခါရမရှိတဲ့နေရာသင်္ခါရချုပ်ဆုံးတဲ့နေရာတောင်လည်းနေသက်စရာကောင်းတယ်ဆိုတာကိုတွေ့တာပေါ့နော်အဲ့တော့နိဗ္ဗာန်တည်း ตายาหมู่ก็ไม่ด้้วยได้หาจ้ะรอวิริสติไม่ด้้วยตาတော့ဘူးတမ္မမှုတွေမရှိတော့ဘူးအဲ့ဒါကမက်စိတ်ပေါ်တာကိုပြောတာနိဗ္ဗာန်တည်းကဝိပဿနာဉာဏ်ယတနာကိုပြောတယ်ဝိရိစတိဆိုတာမက်ဖို့မက်အဆင့်ကိုပြောတာဝိရာဂဝိမုတ်စတိတဲ့တမ္မမှုတွေကင်းသွားတဲ့အခါကျတော့လွတ်မြောက်သွားတယ်ဖိုးစိတ်ဖြစ်တာကိုပြောတာဆိုလိုတာကဝိပဿနာဉာဏ် แม่ญาณผู้ญาณยะตัวดิสกะลงตะลงสิเนี่ยပြောตัวดาในเวณะติวิปัตตนาญาณวิริสติแม่วิมุตติสติโพดีหาก็ပြောดาเนาะอัจฉิญญุเนี่ยပြောดาดีล้านญาณไม่ได้มั้ยวิราคะวิมุตติสติปี้ได้ไอ้ขาจ่าတော့มาโพสิทธิ์ဖြစ်ปี้ได้ไอ้ขาจ่าวิมุตตะตะเมวิมุตตะมีติญาณะอหอติเด้กูลุตตาโหลุตเด้ลุ ပြန်ပြီးတော့တည်တဲ့ဉာဏ်ဖြစ်သွားတယ်အဲ့ဒီကြတော့မှငါဟာတကယ် freedom ဖြစ်သွားပြီလို့တလူပြောတာလောကလူတွေကเนาะ
อันนั้นก็เลยรู้ลงนี่ยาหนีไปแล้วอะไรลงดีปีตัวเองเนาะฟรีดันเราเบียวจ้ะเบี้ยวมาลูกจูดันแล้วเนี่ยไปลุลุลุลละตัวพี่ตาเรตมีรีเลยเบียวจ้ะเลยที่ตาเลยสาวเรียบีตัวลูกอยากรู้เรียบีตัวดูเนี่ยจ้ะตมีอะไรดูดูเว้ยก็ลุลุลละตัวพี่ลูกเทนเบี้ยวมั้งตัวจ้ะเราหนีกันยาวกันยังไม่ลุลละผู้สุดาเทนชาเลยปอนเนาะเสียลุลละมุ กิเลสอะไรอันนี้เจริญกันกูแต่หนึ่งมาชี้นี่ดีเดียวมีเพราะมันลุลละเดลุเบียวลุมยาววิโมกดาสเวลลุลละมัวสิเทะอัตวัยดารีอารมณ์ลุตตารามาลุลเดลุขวาราเจ้ามากะลูกิจารีปีตัวลุลละเดาเบียวรามอบูเอ็งก็มีวิโมกดาตมีวิโมกดามีดีญาณหอดีสุดเลยเป็นสุขนันยังพิเศษ เอลูพี่บีเดียข้าจะรับบาดบาดีอุทับบีตีลาเรื่องส่อขีนาซาดีน้าบัวงามวยเสียมิชิโร่ไปเอซาดีเดียกงดวบีวุฒิดังจามาสเรียยาดอจิงอุเลพี่บีวัวจิมบีดวบีกระตังกระนียนลูกเสียกิสาริงาลูกบีดวบีเอเจอร์มาลูกกับปีละปุรุเซนียเบรมาลูกมาบีอุลุสุลุ ตัดวันนี้แหละเราไม่บีเดียวแต่กระด้างแหละเราไม่บีนากันแหละเราไม่บีนากันแหละเราไม่บีเดียวยันได้จะเรามาเราบีละแต่ยังไม่รู้ยันได้จะเราบาเบียวรู้สักการล็อกคดีบูดานิสุดเลยการทะเลมาเนาะการล็อกคดีบูดานิเชิงอ่ะประตูเรือกูซานีรู้สักตัดวันนี้กูซานีเชิงอ่ะตัดวันนี้กูซาบยันดีเลย การล็อกกัตติบูดานิตบานิวัตหัตนะตัดวารีกุสายินตุกุตุเลสาตัวเชิงก็คงวะนะโอ้เอ้ยยานาจารอโยสะกาลากะโตปุโรยานาจารอเชิงกุสาจะเลยตัวมาเชิงนี่ปูตัวมีลูเรจารอเชิงปูเรลุมิชิบพระสุลุสยาตันนันนี่แต่ว่าลูเรียเทนเน ถ้าว่าเชนีกูโบนีบีบ้ามาลูกเสียบีโร่ลูกเสียเรื่องอ่านี่เลยลุลันนี่เลยลูกที่ลูกเทน่ะมหัศจรรย์ยานาโบกัวมาเชนโบราจานาโบกุรียาลูกเสียดันลันเนี่ยเป็นมลูกเฮนีราเป็นพิเศษเนาะพิเศษลูกสุเชนีโบน่ะเอ็มยันเชนีโบน่ะแต่เรายานาโบกุจารอมาเชนสุราหูนายอยู่ไรท่า ยานาโบกุจารอเชิงอุนายุไลดีตัวมาลูกเสียเรียกงบีดวามีพามาลูกเสียไม่ชีรบุลุที่ลูกตีนี่นานเลยลูกยาสาวยากะนัดดันลักษณะเต๋อวิปัสสนาเจนเซนตะคุณีเนี่ยที่ลูกเชิญเลนพิจารณาได้ข้าจารออิมาตมิสัปปานาวิยากรณัตมิปัญญามานีข้อไรได้ข้าจารอเป็นสาวกียานีเสีย แต่นาเดทีสาเลแต่นาสวยแล้วนี่ตรุษนามะเดทีก็รู้จักแค่บิดาบ่เนาะเอสวยแล้วนี่ลงว่าเก่งบิดาอาดวารีอะไรก็ลงว่าเสกุลาบิดาลงมูมัทานายโนเวเนอาดวารีอะไรก็ลงว่าลุบบิดาเสียหาลงว่าเส้นเจริญเส้นกุยาวดวารีลุบยาวดวารีอนุบารายะอาดวีหิเสดานิวิโมเสดุลุบยาวดวารีสุลุระยานาพิจตวาจารีเอริจารมะ ทีนั้นเราเล่นนั่นตัวกูนายยังอันนี้วิบัตินาจินเซงกูตัวมีนบีโรเดียนายยังเจนไรจาระงาบาสลงเดียใจเนี่ยยานาพิจตวาจาเลยตอนนั้นพิจตรงอะไรเดียสีเดียสีพิจาร์ยานาพิจเดียข้าจาระเดียเทตเชนเนี่ยพิจตวาจาเลยลุทุลุสุลุเลยเนาะแต่วิบัตินามาตัวบีโรฉันนั่นรีบดูร้านเนี่ยฉันมากลานุฉันนั่นรีบดูร้านก็ ฉันอาจจะยืดยาวกว่านายลุยตอนเดียวผมเชื่อตัวเลยตัวนี้จะเส้นจอมยาลุยฉันมองกลางก็ตอนเดียวผมเชื่อตัวเลยจะเชื่อจริงตอนเดียวผมเชื่อตัวจ้ะพอเนาะเท่าวิปัสสนาจินเซนีตอนเดียวผมเชื่อบีเรนเอามาฉันได้ฉันมองกลางก็เชื่อไรท่าคนนี้เนี่ยเรียนแบบตัวยานาเชื่อตัวฉันได้รีบดูราจารุสังหารเจ้าหนี้บาปิลุตัวอดีตสิไลนี่ลุอดีตสิไลนี่ลุ อะไรลูกอนุบราธรรมวิปัสสนาฉันได้รีบดูรายวิปัสสนาอดีตสิยันจีโรอดีตยันเนี่ยเช็คกาวิโรจีนีโร
ฉิงเนเนจาเรลุติโลซูราพ่อเนาะครับพ่อยานารอดูติฉิงนี้ผิดจาเอ้อแล้วไปซะว่ากินงาบาจารอเตยสิเตยสิตอดาบาผิดล่ะไปมั้ยลูกอนัตตลักษณะตัวกูนาจาได้อาคามาตะกรากันผิดเดอนากันผิดเดปิรอนาวซงมายานาผิดปิรอตั้วจาเรลูกเอ้ดากะอนัตตลักษณะตัวกูอนิจฉุฉုံปิรอชุเมนตงตัดพ่อ พอจาจินဖြစ်ပါတယ်ဒါကြောင့်မို့တရားကျင့်ခင်သူတော်ရှင်ပြိဋ္ဌာန်ပေါင်းတို့ဒီဝိပဿနာကျင့်စဉ်တစ်ခုကိုကျင့်ကြံကြိုးကိုအားထုတ်ခြင်းဖြင့်ခန္ဓာ၅ပါးပေါ်မှာနိဗ္ဗာန်တည်းလို့ဆိုရဲဝိပဿနာဉာဏ်ရင်တန်လာမယ်ဆိုရင်ဝိရာကဝိမုတ်စတိဝိရာကဝိရစတိနိဗ္ဗာန်ဝိရစတိဆိုတဲ့မဉ္ဇဉ်ကိုရကြမှာဖြစ်တယ်မဉ္ဇဉ်ကိုရပြီလို့ရှင်ဝိရာကဝိမုတ်စတိဆိုတဲ့ဖွ
ဒီလိုမျိုးတွေကိုလည်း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 
กัมมิตตะปุญญังตัตตวามยาสวาเปยังกวาชันนาจะวาสิมิตตายิจังตุงกัพชังเยญญัญจะวาสิเตสิจัมมาเตสิจัมมาสิชันนา Doya Sanda Jivazi Damodaram Biwe Dwana Vida Dabi Damuhada Azra Maradi Divao Nivana Yandu Taro Damodaram Lova Dota Moase Dokim Joji Deasego Biwe Dwa Wanda Shimja Taujaya Najaya Gonoja วิดาตาวิปุสานิเนากิเลสาเสดอหุตะมะโรติตะมุเอตะปิ้งจะเปตวินยิมะตินตะเกะโตกินเส้นล้วนเปี่ยวเปิมะยออองเปเผาอกุนติหอนดูสินเสมะตุยผิดจะวาเสกุนตะรีอัสรามะรังโอจินแลกวานาจินแลกินติจินแลชินทะอะโต นิพพานะนิพพานุขอเอี้ยวรอโตตารวะเตยาจิกินสิกก้องวิญญาณตุรอเสญญาโตติยันตุปารมีอสิ้นสิ้นญิเนญญิเวมะเนปงเตไสยอดอมูจะวาสิกงตะดี